విజయనగరం జిల్లా ఎస్కోట మండలంలోని 10,390 మంది రైతులకు పట్టాదారు పాస్ పుస్తకాల పంపిణీ కార్యక్రమం నిర్వహించారు. ఈ కార్యక్రమంలో ఎస్కోట ఎమ్మెల్యే కోళ్ల లలితకుమారి, ఎమ్మెల్సీ ఇందుకూరి రఘురాజు, డీసీఎంఎస్ చైర్మన్ గొంప కృష్ణ పాల్గొని రైతులకు పట్టాదారు పాస్ పుస్తకాలను అందజేశారు. ఈ సందర్భంగా ఎమ్మెల్యే కోళ్ల లలితకుమారి మాట్లాడుతూ రీసర్వే కారణంగా పెండింగ్లో ఉన్న పట్టాదారు పాస్ పుస్తకాలను రైతులకు అందజేయడం జరుగుతోందని తెలిపారు. ఈ రీసర్వే ప్రాజెక్టులో రెవెన్యూ విభాగానికి కాబట్టి మనం కూడా బాధ్యతగా, ఎందుకంటే గతంలోని ఒక నెట్వర్క్ ఉండేది. ఏ చిన్న సమస్య అంటే 28 రెవెన్యూ గ్రామాలు రీసర్వే చేసి మిగిలిన పర్సెంట్ చేయాలి. నాకు రికార్డు ప్రకారం నాకు ఎక్కడ ఉంది కాబట్టి